홍천 도착했어요. 점심부터 해결해요. 근처 마트에서 장 보고 홍천에 온 이유 수타 사기 꼭 왔어요. 물이 진짜 맑아요. 숙소에서 쉬다가 고기 파티 시작이에요. 순두부 열라면 짱 맛있어요. 게임하다 자요. 양지말 바로구이. 이 시간에 오니까 웨이팅 없어요. 그냥 가기 아쉬워서 한옥 카페 왔어요. 그냥 가기 아쉬워서 22 두물머리 들렀어요. 홍천 1박 2일 여행 끝.